สวัสดีครับ พี่น้องสู่ผู้สู่คนครับผม มาพบกันอีกแล้วมื้อนี้กับน้องต่อ หลังจากเลิกงานมาครับผม กะ ไม่ยากเนาะครับ ย่างไก่ครับ บ้านๆ มื้อนี้เฮาได้เมนูไก่มา ไก่บ้าน ครับผม ไก่มา เดี๋ยวสิปิ้งไก่สู่กิน จี่ไก่นั่นน้องต่อเนาะ โอ้ เมื่อกี้นี่ปิ้ง ปิ้งใช่ไหม เออ ปิ้งนี่ล่ะ เออ เดี๋ยวให้น้อง ให้หลานคั่วก่อน ครับผม อุ้ย แล้วก็ ได้กินเขานะ แล้วเปลี่ยนบรรยากาศมาหาลุงเวท เพราะว่าลุงเวทอยู่นา พูดแล้วเจ้าของเฮือน คั่วข่า คั่วข่า แกเฮ็ดหยัง อ๋อ เฮ็ดหยังเนาะ ไก่เทียน ไก่เทียน ฮัลโหล มีมีดแหลมไหม มีมีด ฮะ มีดแหลม โอ้ ไต้เทียนเฮ็ดหยังเนาะ มันอยู่ทางนั้นล่ะ เจ้าของเฮือนนี่บ่ต้อนรับ เห็นปะ บ่ต้อนรับไทแขกเลยเนาะ ไทแขกมาหานี่ อาจสิมืดแหน่เด้อพี่น้องเด้อ เพราะว่าไฟยังบ่ทันเข้า ว่างไม่หนีเลยล่ะ ว่าอยู่หั่นดิ ไทเฮือนกับ ไทเฮือนกับแบบ โอ้ นี่ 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 จับจูดมา แม่นครับ หน้าตรงนี่ละ บ่ต้องครบถ้วนหรอก จับ สบาย จับจูด แต่หน่อยก็จับจูด เพราะว่าเพิ่นไปเฮ็ดงานมา เพิ่นว่า แต่ว่าเพิ่นมานอนนาซุมื้อ เออ น้องต่อได้ไก่มาตัวหนึ่ง แล้วก็เพิ่นก็มีเนาะ อาหารปลา อาหารปลา พวกน่ะ หนู หากินยากเลยครับ หนู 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 คนอยู่ป่าอยู่ดง เพิ่นก็ได้หนูได้หยัง เพิ่นสิขัวหนูสู่กินพี่น้อง แต่ว่า ตาหน่อยว่า อ่ะ ข้อยได้ไก่มา เจ้าคือได้หนู ว้า ได้ฮอดช้างพร้อม ไต้เทียน บ้านเฮาจังซี่ล่ะ ครับผม เดี๋ยวให้น้องต่อคั่วไก่ก่อนพี่น้อง ครับผม เดี๋ยวจังสิย่างก่อน เดี๋ยวจะไป บ้านๆ ลุงเวทสิขัวหนูบ่ครับ ขัวหนู ครับผม อ่ะ เดี๋ยวกินข้าวนำกันแซ่บๆ พี่น้อง แซ่บครับ กินข้าวอยู่นะ ครับ เตรียมการแป๊บนึง หนูตัวเป็นไงหนึ่ง ตัวก็ซ้ำขวดเบียร์นี่แหละ เนาะ ได้มาเศร้าลกขนอยู่นี่ล่ะ จังเขาเมียเฮ็ดงาน ถ้ามาเศร้าก็ไปเฮ็ดงาน แม่น เลิกงานมาก็มานอนนา นอนนา ใส่เบ็ดใส่ขอ บ่ เบ็ดบ่ใส่ ย่านเขาเจ้าว่าให้ เบ็ดบ่ใส่ครับผม เออ บอกคุณด้วยเด้อ บ่ใส่เบ็ด บ่ใส่เบ็ด แต่ว่าใส่แต่บ่วงหนู เออ ใส่แต่บ่วงหนู ครับผม ได้หนูมาสองตัว โอเค เดี๋ยว นี่ คอยติดตามนะ โชว์ดิ มันบ่ทันละลายไง เออ บ่ทันละลาย ครับ เดี๋ยวก็มีจวดนิดนึง จวด เนาะ ครับผม ครับ โอเค วิถีชีวิตบ้านๆ เฮาเนาะ อ้าว น้ำแข็งก็บ่แช่ เอ้า บ่ใส่น้ำบ่ เอาค้างไว้รถเลยบ่ ลืม ลืม ลืมข้าว ลืมข้าว โอ้ มีบักสองเศร้าผมเนี่ย บ้านเฮาก็มีจวด ครับผม มีแนวจวดพร้อม ออกนี่มา ล่ะ มันโดนๆ ออกกล้องเคลียร์หลาย เออ ลืมข้าวติ ลืมข้าว มันเยี่ยมมันยาม เอฟซีลุงเวทครับผม ซุมื้อไปเฮ็ดงานแล้วก็ไป บ่ค่อยมีเวลาหรอกพี่น้อง บ่ค่อยมีเวลามาถ่ายคลิปนำกัน ก็เลยเนาะ ก็ต่าง ออกมาหา คนต่างทำมาหากินนะครับ ผม เฮาสิมาแต่ยึดถือแต่อันนั้นก็บ่ไหว โอเค เดี๋ยว อ่ะ เดี๋ยวจังเบิ่งนะ ครับผม แป๊บนึง แป๊บนึง เฮายังฮู้เนาะ ไป ขึ้นเขียงเนาะ ขึ้นแล้วครับ ได้เวลาแล้ว ได้เวลา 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 ย่างไก่ ย่างไก่ครับผม ฝนตกลิ่นๆ ครับผม อยู่นา อากาศก็พอดีพอดีครับ นี่แหละบ้านเฮา อากาศเย็นใส โล่งเบา ไปกำลังในที่ กินปิ้งไก่นำกัน มื้อนี้อาจขัวหนูอาจสิบ่ทันเนาะ ขัวหนูมันอาจจะดึกครับ ครับผม นี่พอดีเลย แม่บ้านก็โทรมาเร่งแล้ว นั่นครับ อยู่บ้าน อยู่นามันสำบายเด้ อยู่บ้านมันนาแจ้ง อยู่นา โอ้ย บ่โดน ไก่ขันเอกๆ ก็แจ้ง ก่อรอบกองไฟก่อน ครับ เอ้ย สุดยอดครับผม บ้านครับ บ้านๆ อยู่หน้าบ่อ โอ้ บ้านๆ กำลังพอดีเลย ได้เวลาแล้ว แป๊บ รอถ่านครับ รอถ่าน ไก่ น้ำฝนรินก็เลยเอามาขัดนิดนึง รอถ่านก่อนครับพี่น้อง ฝนรินเมื่อกี้ก็เลยเอา ฝนริน สังกะสีมาบังไฟแป๊บนึง ดูหน้าครับ หน้า สบาย สบาย ผู้ใดอยากมา มาโลดครับ ครับ ต้อนรับเต็มที่ครับผม ครับผม นี่แหละบ้านเฮา บ่มีหยังมากมายดอก สบาย สบาย เข้าป่า นอนนา จักหน่อยเกี่ยวข้าวพอดี เว้ย ไล่หนู จวด หนาวพอดีเด้อ หนาวพอดี เถียงนาก็โอเคแล้ว คักโรแมนติก พาผู้สาวมานอนกอดก็ได้เด้อบัดเทื่อ ว้าย โสดนะครับ โสด จวด โสด โสด โสดครับผม บ่โสดมาบ่ได้ บ่โสดมาบ่ได้เด้อ พอดี เริ่มเลี้ยงแล้ว แบบลูกทุ่ง อินดี้ อินดี้ครับ อินดี้ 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 บ้านเฮาสิล่ะ ย่างถ่านฮ้อนกระดาษเลยล่ะ ไม่เหมือนบ้านเฮา นะครับ กำลังย่าง หิวข้าวอยู่นี่ ถ่าคาวเดียว กำลังเลย กำลังเสร็จๆ โอ้ เริ่มแฮมแล้วครับ เริ่มแฮมแล้วเนี่ย แม่นครับ บ้านๆ เฮาสิแหละ บ่มีถ่านมาท่ง ต้องเอาถ่านท่งเหรอ ดังกองครับ ก็เอาน้ำบ่ เอาน้ำมันบ่นี่ บ่ครับ ถ่าน ถิ่มเลยครับ รอกำลัง รอนั่น เคลียร์ถ่านออกมาใส่เลย กาดพอดี มาแล้ว มาแล้ว บ่โดน บ่โดน ถ่านกำลัง อันตำผมมาเล่นออกไกลแล้ว ฝนตก ครับ ฝนตกรินพี่น้อง ลุงเวทสิออม ขัวหนู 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 แต่ว่ามันเป็นมีดฟันลอย นั่นแหละ มันอัตคัดเลย อัตคัด อยู่ท่งอยู่ท่า อยู่ท่ง ป้า ดังไฟไว้ก็บ่ติดบัดนี้ ฮะ บ่ติดเด้ บ้า นะ บ่ติดอีหลีล่ะ เดี๋ยวมันก็ติดนะแม่ เอา บ่ติด บ่ติด มันสิค่อยติดนั่นล่ะ บ่ติดเด้นี่ อ้าย เดี๋ยวให้ดังให้ เสียปอดได้ใส่บ้า เดี๋ยวของยังสิ แฮ่งสิหลายเนาะ ลุงเวทเนาะ เอา ไปบ่ติด พูด ไฟใหญ่ เดี๋ยวย่างไก่อยู่ เดี๋ยวไปขัวพุ้นก็ได้ ลุงเวท มื้อเช้าข่อยยังว่าข่อยสิได้อีกนี่ เออ ย่างไก่อยู่ ใส่หนูเนาะ อ่ะ ใกล้แฮมแล้วพี่น้อง สุดยอด นี่แหละ ย่างกินกับข้าว ข้าว เบิ่ง เบิ่งที่ถ่าน ถ่านบ่ได้นั่นเด้เนี่ย จัดเอง อยู่หน้าครับ นี่ คือ สุดยอด สุดยอด เฮาบ่มีไฟ แต่ว่าเฮาใส่สปอตไลท์เฮาสองดวง โอเค แจ่ม แจ่มมาก ลุงเวทขัวหนูอยู่ อ่ะ เดี๋ยวมาจวดนำกันนะครับผม ป๊าด สุดยอดเลยครับ อีหยัง เวท ล่ะครับ เอ็มซี อีหยังล่ะครับ สุดยอด นี่ เครื่องในไก่บ่ เครื่องในไก่ เครื่องในไก่ ซิมก่อน เพิ่นสิปิ้งหนูไว้ถ่าลูกชายเพิ่นเด้นี่ เอียบไว้ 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 มื้ออื่นเช้า แต่ว่าเพิ่นขัวอยู่ตัวหนึ่ง ขัวตัวใหญ่บ่ ลูกชายเพิ่นเลิกโรงเรียนมา เพิ่นจะมากิน แซ่บแปน อันนี้ขัว อื้อหือ หม้อสนาม ว้า ร้อน Hot and spicy อ๋อ มาจับนะเวท ใหม่เลย หม้อสนามเจ้า ใหม่ๆ หม้อจักหน่อย ใหม่ๆ หม้อจักหน่อยเห็นปะ แม่นครับ ต้องขัว โอ้ย ใหม่อยู่ไสบุ น้ำ มันใหม่ดิ น้ำท่านได้แห้ง บกๆ อยู่ เดี๋ยวมันแห้ง ๆ ไปเห็นมันฮ้อนแล้ว เพิ่นสิขัวหนู เดี๋ยวลูกชายเพิ่นสิออกมากินอยู่ โอ้ จักสิมาอยู่ มันอยู่วัด อยู่นำหลวงพี่เพิ่นอยู่ อ่ะ เดี๋ยวได้การแล้วพี่น้อง เดี๋ยวลุงเวทขัวหนู แล้วก็ ผัก ผัก ผักใส่ ครก ผักใส่ครกเลย อื้อหือ ผักสุดยอดครับผม ขัวหนู ครบเครื่องของเรา ตามสไตล์ เอามันลูกทุ่งเนี่ย ลูกทุ่ง มันเนี่ยตอนถึงเนี่ย หอม อ่ะ เดี๋ยวไปกินนำกันเลย วิธีการเฮ็ดบ้านๆ เฮานี่ล่ะเนาะ แสบตา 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 ไป กินขัวหนูกันพี่น้อง โอ้ย ขัวหนู ลุงเวทเท่หม้อเลย ไก่พอดีเลย อีกรอบเดียว อ่ะ อีก ไก่ โอ้ ไก่เป็นนี่มาแล้ว กำลัง กำลัง อ่ะ กำลัง ลุงเวท หอมมาก แซ่บ แซ่บครับ อยู่หน้า โอ้ย ยังกับ กลืนน้ำลายน้ำ มา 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 ซิมหาง อุ้ย แซ่บปะ หาง หาง หางเหีย อย่าเว้าแฮง อย่าเว้าแฮง มันสิ อย่าเว้าแฮง แต่บ้าน เดี๋ยวเจ้าของนาต้องบุญก็ต้องได้ยินก็ต้องลงมา แซ่บ แซ่บเฮา อ่ะ เหลืออีก แซ่บมาก เหลืออีกตัวหนึ่ง สิเอียบไว้ ครับผม ติดไว้ให้น้องแดน แต่ว่ามื้ออื่นเช้าสิได้อีกอยู่ ใส่บ่วงขึ้นไว้อยู่ โอเค พี่น้อง ปาด ขัวหนู ใส่มันพี่น้อง ใส่ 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 ใส่ขม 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 ปาด รีดเรียบร้อยเด้อ รีด แต่ว่าอย่าไปบอกผู้ใดล่ะ แซ่บครับ ของแท้ ของแท้ ไก่กำลัง จวดครับผม ไก่ก็กำลังได้ กำลัง กำลังครับ กำลังเกียม กำลังบ่เกียม พริกนิดนึง เดี๋ยวข้าวเดียว ข้าวเดียวครับ ข้าวเดียว โอเค นี่แหละ หอมๆ ฝนตกครับ ฝนตก ฝนตก มีสังกะสีจักหน่อย ว่านี่นั่นดิ มีสังกะสีนี่แหละบ้านๆ เฮา กำลังหอม ผมบอกเลยแซ่บ โอเค พี่น้อง แซ่บๆ นำกันครับผม แซ่บ เนาะ ตาหน่อยขอจบคลิปไว้แค่นี้ละ จวดจานนำกันครับผม พี่น้องเนาะ อ่ะ เจ้า ปาด เจ้าขอดอนเนาะ แม่นบ่เอาหน่อย ไปแล้ว เนาะ บ่ไหว สวัสดีครับผม ครับ สวัสดีครับ มา กินขัวหนูกับลุงเวทจนสิอิ่มแล้ว ย่างไก่ ย่าง ไก่ ย่างไก่ ย่างไก่ สุดยอด ย่างไก่บ้าน อ่ะ ลุงเวทเจอกันเลย เอ้า กินข้าว แล้วก็เอาออก แซ่บๆ นำกันครับพี่น้อง นี่ ปาปริก้า ปาปริก้า อันนั้นพริกบ่ทัน ครับผม นี่แหละ พอดี หอม สุดยอด อ่ะ พี่น้อง ลุย มา กับขั่วหนู โอ้ย สานกับขั่วหนูกับลุงเวทจน หิวข้าวไหม มันดึกเนาะ ดึก แค่ถ่า ครับผม ขั่วหนู แซ่บๆ เหมือนกันครับ บ่อนตอนน้อยๆ มีแต่ตอนใหญ่ๆ ได้ขั่วหนูก็ได้ ครับ บ่อนหนูน้อยเนาะ โอ้ เจ้าลิ้นดีขนาด ใส่ผักอีหยังวะ ผักกาด ผักกาด มา สุดยอด ปิ้งไก่ โอเค พี่น้อง แซ่บๆ เหมือนกันครับผม สวัสดีครับ ผู้ใดอยากกลับบ้านนะ ครับ เนาะ บรรยากาศลูกทุ่ง ลูกทุ่งเนาะ ลุงเวทเนาะ บ้านครับ กับตาหน่อย บ้านตาหน่อย ครับ มาตาหน่อยก็ต้อนรับ ลุงเวทก็ต้อนรับคือเก่าล่ะ เนาะ ครับผม กางเต็นท์นอนได้ครับ ฟังเสียงจิ้งหรีดจิ้งซ้อน แม่น แม่น ยามเช้า เดี๋ยวนี้สิเกี่ยวข้าวยัง จวด ลุงเวทรับประกันได้เลย หนูนี่ หนู นี่ ใส่เฮ็ดบ่วง ซื้อมาเมื่อวานก็ไปใส่สองคืน ได้กิน ได้กิน อ่ะ ถึงบ่ได้ขายก็ได้กินนะลุงเวทเนาะ เนาะ ครับผม เขามีแนวกินทุกอย่าง ครับ โอเค ขอบคุณหลายๆ ครับผม สวัสดีครับ ติดตามนะครับ ครับ ครับ